ఎక్కడున్నానమ్మా? జస్ట్ 1 year రా. ఏలో ఇంట్లో నాకు పెళ్లి చేసేస్తే అక్కడి దాకా వస్తే ఎంతకు తెగించినా వచ్చి నేను తీసుకెళ్ళిపోతా. ఇప్పుడు వద్దంటున్నాను అంతే. అర్థం చేసుకో. జస్ట్ 1 year. లవ్ లో సెకండ్ ఛాన్స్ ఉండదు. పల్లవి ఇంకోసారి ఉమాకి కాల్ చేయాల్సిందే. చెప్తే తీసుకెళ్లి పెళ్లి చేసుకునేవాడేమో, కానీ ఆ తర్వాత ఏమయ్యా మా చింటూ గడికి పిహెచ్డి అయ్యేదాకా ఉంటానన్నా సడన్ గా వెళ్ళిపోతున్నావు ఏంటలా? వెళ్ళాలని లేదు సార్, కానీ తప్పట్లేదు. అంత మంచి ఫ్యూచర్ కోసం సార్. థ్యాంక్ యూ సార్. వెళ్ళొస్తాను. ఆ టూలెట్ బోర్డు తగ్గించే